আসসালামু আলাইকুম। Welcome back to Sylheti Language. আমি ময়না, ছুটো ছুটো হুরুতাইন্তর লাগি ছুট্ট একটা কিচ্ছা লইয়া আইছি। আমার কিচ্ছার নাম অইলো গিয়া বেক্কল হিয়াল। আমরা সবাই জানি যে হিয়াল সব সময় চালাক থাকে, কিন্তু আজকে যে কিচ্ছাটা কইমু, কিচ্ছাটার মাঝে হিয়াল বেক্কল বনি যায়। চাইরটা আছলো আসর বাইচ্চা, একটা আছলো হিয়াল, একটা ফুড়ি, তাইর নাম ফুল, আর একটা অইলো গিয়া, দুইটা অইলো গিয়া ময়না পাখি। ফুল তার আসর ছাও অকলতরে খুব ভালা পাইতো। একদিন ভোরবেলা ফুল ঘুম থাকি উঠতে দেরি অই গেছে, ও কারণে ফুলর মা আসর ছাও অকলতরে ঘর থাকি বার কইরা খানি দিছলো। এর মাঝে ই সুযোগে একটা হিয়াল আইয়া তার ফুলর চাইরটা আসর ছাও থাকি একটা আসর ছাও লইয়া গেছেগি। তখন যেমনে ফুল হুনছে যে তাইর একটা আসর ছাও হিয়ালে লইয়া গেছেগি, ফুল তো এখন কানতে কানতে শেষ, দাড়ির চেচিত বইয়া তাই খালি কান্দে আর কর যে, "হিয়াল, হিয়াল, তুই যদি একবার পাই, তোরে এমন মাইর দিমু কিতা, তুই আমার আসর ছাও নিছস।" আর কান্দের। এর মাঝে গাছর ডাল থাকি দুইটা ময়না পাখি আইয়া ইটা কর, "ফুল, ফুল, তুমি কান্দো কেনে?" ফুলে ইটা কর, "আর কইও না, আমার একটা আসর ছাও হিয়ালে লইয়া গেছেগি, আমার এখন কষ্ট লাগের।" এখন পাখি ইটা কইছে, "কাইন্দো না, আমার সাথে আও।" ফুলে কইছে, "কই?" ইটা কয়, "প্রশ্ন কইরো না, আমার সাথে আও, আমি তুমার আসর ছাও জানি কুনানো আছে।" তখন ফুল পাখির সাথে গেছে জঙ্গলর ভিতরে। জঙ্গলর ভিতরে যাইতে যাইতে হিয়ালর একটা গাত পাইছে। হিয়ালর গাতর সামনে গিয়া পাখিয়ে ফুলরে হিকাইয়া দিছে যে, "ফুল, ফুল, তুমি কও যে, ফুল, ফুল, তুমি একটা বড় একটা বস্তা লও।" ফুলে কইছে, "আইচ্ছা।" ফুলে বড় একটা বস্তা লইছে, পাখিয়ে কইছে যে, "বস্তার ভিতরে পাত্তর ঢুকাও।" ফুলে বড় একটা পাত্তর ঢুকাইছে। পাখি হিকাইয়া দিছে ফুলরে যে, "ফুল, ফুল, তুমি কও যে, অত বড় আঁশ আমি ফালতে পাররাম না, না পাররাম ফালতে, না পাররাম দিতে কুনু খানি, খানি দিতে দিতে আমি হেরান অই গেছি, আমি আর খানি দিতে পারতাম না, জঙ্গলর ভিতরে ছাইড়া দিয়া গেলাম, এখন যে ইচ্ছা এ নক দি, এখন যদি আমারে ছুটো একটা আসর বাইচ্চা কেউ দিত, তাইলে আমি ওরকম বড় কইরা আসর বাইচ্চাটা জঙ্গলো ছাইড়া দিলাম নে।" এর মাঝে ই জিনিসটা হুনছে হিয়ালে, যেহেতু হিয়ালের গাতর সামনে ও কথা কওয়া অইছে। হিয়াল বাইরে উঠা কইছে, "ও ফুড়ি, ও ফুড়ি, তুমি আঁশরে লইয়া আর কিতা করতায়?" ফুলে উঠা কইছে, "আর কইও না হিয়াল ভাই, ই অত বড় আঁশ আর খানি দিতে পাররাম না, ও কারণে জঙ্গলো ছাইড়া দিছি। এখন যদি একটা ছুটো আসর বাইচ্চা পাইতাম, তাইলে অলাখান বড় করলাম নে, বড় কইরা জঙ্গলর ভিতরে ছাইড়া দিলাম নে।" হিয়ালে উঠা কইছে, "অত বড় আঁশ, ইটা তো ছাড়া যাইতো না, আমার কাছে একটা ছুটো আসর বাইচ্চা আছে, ইটা তাইরে দিলাই।" তখন হিয়ালে উঠা কইছে যে, "ফুল, ফুল, ফুড়ি, ফুড়ি, তুমি চিন্তা কইরো না, আমার গেছে ছুটো আসর একটা বাইচ্চা আছে, ওগু তুমি লইয়া যাওগি, আর বড় আঁশটা আমার গেছে দিলাও, আমি ইটারে দেখাশুনা করমু নে।" তখন ফুলে কইছে, "আইচ্ছা হিয়াল ভাই, দিও।" তখন হিয়াল তার গাতর ভিতরে গেছে, ঘরর ভিতরে গেছে গিয়া যে আসর ছাও আছলো, ও আসর ছাওটা হিয়ালে আইনা ফুলর গেছে দিছে, দিয়া ইটা কইছে, "ফুল, ফুড়ি, তুমি ই আসর ছাওটা লইয়া যাওগি, আর বড় আসর ছাওটা আমারে দিয়া যাওগি।" তখন ফুলে কইছে যে, "আইচ্ছা, ঠিক আছে হিয়াল ভাই, ও আসর ছাওগু আমারে দিলাও, আর বড় আসর ছাওটা তুমি লইয়া যাওগি।" তখন ফুলে তার আসর ছাওগু পাইলিছে। আসর ছাওগু পাইয়া মনের খুশিতে তাই ঘরো গেছেগি। এর মাঝে হিয়ালে যে পাত্তর ভরা বস্তা হের গাতর ভিতরে লইয়া গেছে। লইয়া যাইতে গিয়া যেমনে মুখটা খুলছে, মানে বস্তার বান্দা মুখটা যেমনে খুলছে, এমনে দেখে আঁশ তো নাই নাই, তার বস্তার ভিতরে উল্টা পাত্তর ভরা। তখন হিয়ালে ইটা কয়, "হায় হায় রে, এখন আমি জঙ্গলর মাঝে জন্তু জানোয়ারদের কিলান মুখ দেখাইমু, আমি যে বুকা বনি গেছি।" তখন পাখি ইটা কইছে যে, "ভালা অইছে, ভালা অইছে, ওরকম তুমার শাস্তি অওয়ার দরকার। সবাই মনে করে হিয়াল চালাক, হিয়াল চালাক, আজকে থাকি হিয়াল বুকা অইলো। আমরা জঙ্গলর হক্কল জন্তু জানোয়ার, এখন আমরা হিয়াল, তুমারে এখন বেক্কল হিয়াল, বেক্কল হিয়াল ডাকমু।" তখন হিয়ালের আত থাকি জঙ্গলর হক্কল জন্তু জানোয়ার বাঁচি গেছে, আর হিয়াল বেক্কল বনি গেছে। ইদিকে ফুল তার আঁশর ছাও অকলতরে পাইলিছে। মনের খুশিতে এখন ছাও অকলতরে দেখাশুনা করে, খানি দে আর ফালে। আর ইবাদি বেক্কল হিয়াল আর গুহা থাকি বাইর অইতে চায়, বাইর অয় না বেশি, কারণ সরবে, কারণ বাইর অইলেই জঙ্গলর হক্কল জন্তু জানোয়ার উঠে কয়, "দেখো বেক্কল হিয়াল, বেক্কল হিয়াল।" তখন হিয়ালের খারাপ লাগে, ও কারণে গাত থাকি সহজে এখন বাইর অয় না। এইদিকে ফুলও পাইলিছে তার আশ্রয়, আর পাখি অকলতেও পাইলিছে। পাখি মানে জঙ্গলর হক্কল জন্তু জানোয়ার পাইলিছে হিয়ালের হাত থাকি মুক্তি। দেখছো নি, ছোট্ট একটা গল্প, কিচ্ছারে কি সুন্দর করি হুরুতাইন্তর লাগি আমি হুনাইছি। আমার পরের ভিডিওর সাথে থাকইন যেন হক্কল সবাই। আসসালামু আলাইকুম।